กราบสวัสดีกับเอฟซีพี่น้องเกษตรกรชาวนาเฮาทั่วประเทศพี่น้อง เอ้า ข่าวดี โอ้ย ชาวนาเกษตรกรชาวนาได้สามเด้งเด้อบัดนี้ ได้สามเด้งเด้อ ก็ถือว่ามีเป็นความโชคดีของเกษตรกรชาวนาเฮาอยู่ เด้งแรกก็คือเงินไร่ละพันนี่ล่ะ ของพ่อใหญ่การเบิดล่ะ เงินไร่ละพันของพ่อใหญ่การได้เมื่อวันที่ 18 ที่ผ่านมาเนาะครับเนาะ ได้เมื่อวันที่ 18 ที่ผ่านมา ก็เบิดแล้วล่ะเงินน่ะ เบิดละ แต่ว่ามื้อนี้เพิ่นจ่ายอีกรอบหนึ่งเนาะครับเนาะ สำหรับผู้ที่ตกหล่นหลังจากวันที่ 18 มา เงินไร่ละพัน ในส่วนของ ธ.ก.ส. โอนเข้าตั้งแต่เมื่อคืนแล้ว ไผยังบ่ทันได้มีอีกบ่ ถ้ายังบ่ทันได้ก็รอรอบต่อไปก็คือวันที่ 18 เด้อ วันที่ 18 ตุลาพุ้นแล้ว ออกพรรษาแล้วพอดี อีกบ่กี่มื้อก็ออกพรรษาละ วันที่ 7 นี่ออกพรรษาเด้อพี่น้องเด้อ ไปทำบุญกันเนาะครับเนาะ ดอกแรก ความโชคดีชั้นแรกก็คือเงินไร่ละพัน ไปฟังท่าน สส. ชัชวาลเพิ่นเว้าพี่น้อง วันนี้วันที่ 18 กันยา ดีใจกับพี่น้องเกษตรกรชาวนาครับ ที่ได้รับเงินช่วยเหลือไร่ละ 1,000 บาท เป็นรอบที่ 2 จำนวน 1.9 ล้านราย แต่ยังเหลืออีก 1.1 ล้านราย ก็คงจะเป็นรอบที่ 3 ที่ 4 ต่อไป ปัญหาที่เกิดขึ้นมีอยู่หนึ่งเรื่องท่านประธานครับ นั่นก็คือพี่น้องเกษตรกรบางรายครับ แจ้งว่าเงินเข้าบัญชีแล้ว แต่ถูก ธ.ก.ส. หักเงิน เข้าใจว่าหักหนี้บ้าง หักค่าธรรมเนียมบ้าง ผมก็เลยอยากฝากท่านประธานไปยัง ธ.ก.ส. ครับ จริงๆ แล้ว ธ.ก.ส. สำนักงานใหญ่ ไม่มีนโยบายหักหนี้ หรือหักเงินของพี่น้องเกษตรกรครับ มีหนังสือออกมาชัดเจน สั่งการชัดเจนครับ แต่อาจจะเป็นความเข้าใจผิดของพนักงานบางสาขา เพราะฉะนั้นอยากให้ทาง ธ.ก.ส. สำนักงานใหญ่ครับ ช่วยกำชับเรื่องนี้ไปยังสาขาต่างๆ ทั่วประเทศอีกสักครั้งหนึ่งครับ เพื่อประโยชน์ของพี่น้องประชาชนครับ ด้วยความเคารพ เอามาต่อดอกที่สองพี่น้อง ในส่วนของความโชคดีของคนไทยทั่วประเทศก็ว่าได้นะครับเนาะ โดยเฉพาะคนที่ถือบัตรสวัสดิการแห่งรัฐ ก็คือคนละครึ่ง คนละครึ่ง บ่แม่นวัดครึ่งหนึ่ง กรรมการครึ่งหนึ่งเด้ อันนี้นี่ประชาชนที่เป็นคนไทยอายุ 16 ปีขึ้นไป ได้มีสิทธิ์ได้คนละครึ่ง รัฐบาลจ่ายให้ครึ่งหนึ่ง สรุปแล้วก็คือทุกเพศทุกวัย บ่ว่าเสียภาษีหรือบ่เสียภาษี หรือว่าอายุเท่าใด ก็ 50-50 เบิดเนาะครับเนาะ ในการจ่ายครั้งนี้ แต่ว่าผู้ที่ถือบัตรสวัสดิการแห่งรัฐ ก็ผู้ที่ถือบัตรสวัสดิการแห่งรัฐนี่จะได้ก่อนหมู่ละ จะได้ก่อนหมู่ละ จะได้ก่อนหมู่ก็คือปลายเดือนตุลานี่เนาะครับเนาะ คาดว่าเพิ่นจะโอนเข้าให้ก็คือ 2 เดือน แบ่งเป็น 2 เดือน ตั้งแต่เดือนพฤศจิกากับเดือนธันวา 2 เดือน ในส่วนของประชาชนทั่วไปก็จะเปิดให้ลงทะเบียนก่อนเด้ ประมาณกลางๆ เดือนตุลานี่ ไปรับชมรับฟังในส่วนของแฟ้มภาพแฟ้มข่าวกันซะก่อนพี่น้อง ในกลุ่มที่จะได้รับโครงการนี้ก็คือผู้ที่ได้รับบัตรสวัสดิการแห่งรัฐจำนวน 13.4 ล้านคนนะครับ ซึ่งในการจ่ายเงินครั้งนี้นะครับ ทางกระทรวงการคลังขอเงินเหลือจ่ายจำนวน 22,780 ล้านบาทนะครับ โดยการเติมครั้งนี้จะเป็นการเติม 2 ครั้งนะครับ จะเป็นการเติม 2 ครั้งนะครับ โดยจะเติมให้ครั้งละ 850 บาท ระยะเวลา 2 เดือน คือเดือนพฤศจิกายน และเดือนธันวาคมนะครับ หมายความว่าในเดือนตุลาคมนี้นะครับ ยังได้ 300 อยู่นะครับ พอถึงเดือนพฤศจิกา 300 บวกอีก 850 เป็น 1,150 ธันวา 300 บวกอีก 850 เป็น 1,150 เช่นเดิมนะครับ ก็จะเท่ากับว่าได้รับเติม 2 ครั้ง เป็นจำนวนเงิน 1,700 บาทนะครับ สำหรับกลุ่มแรก มาเบิ่งดอกสุดท้ายก็คือดอกที่สาม อันนี้แยกประเภทแล้วเด้อบัดนี้ แยกกลุ่มในส่วนของผู้ที่ทำเกษตรเนาะครับเนาะ ผู้ที่ทำเกษตรกรหรือว่าผู้ที่ขึ้นทะเบียนเกษตรกร ท่านรัฐมนตรีว่าการกระทรวงพาณิชย์เสนอนโยบายโครงการหนึ่ง พี่น้อง แถลงในสภาเป็นที่เรียบร้อยแล้ว สนับสนุนเงินค่าปุ๋ย 1,000 บาทให้กับเกษตรกรชาวนาเฮา หรือว่าเกษตรกรทั่วประเทศ บ่ว่าจะเป็นอิหยังที่ขึ้นทะเบียนนั่นล่ะเนาะครับเนาะ ได้ค่าปุ๋ย 1,000 บาท แต่ว่าตัวนี้นี่รายละเอียดปลีกย่อยยังบ่ทันมีเข้ามาเนาะครับเนาะ เพิ่นยังบ่ได้แถลงว่า จะจ่ายเป็นจั่งใด จะจ่ายมื้อใด ก็รอท่านสุภาจี รัฐมนตรีว่าการกระทรวงพาณิชย์ซะก่อนพี่น้อง แต่ว่าเพิ่นเข้ามานี่ก็ถือว่า โอ้ เข้ามานี่ถือว่าเป็นนิมิตหมายที่ดีอยู่เด้ เข้ามาปุ๊บได้ 2 มื้ออะ ได้ 2 มื้อไปทำการค้ากับประเทศจีนบัดนี้ ซอยเกษตรกรชาวนาเฮาขายข้าว เทระบายข้าวได้ 20,000 บ่ 20,000 บ่ อ่ะ เดี๋ยวไปฟังแฟ้มภาพแฟ้มข่าวกันซะก่อนเนาะ เดี๋ยวผู้จัดการจะเว้าใหม่พี่น้อง ระยะสั้น 4 เดือนทำอะไรได้บ้าง 4 เดือนทำแบบนี้ค่ะ เรื่องแรก ลดต้นทุนการผลิต ลดปุ๋ยนะคะ เราลดต้นทุนโดยการผ่านโครงการธงเขียว เรามีหลายสี เรามีธงฟ้าเมื่อกี้เล่าให้ฟัง ตอนนี้มีธงเขียวด้วยนะคะ ธงเขียวคือช่วยเรื่องปุ๋ย เราช่วยลดให้เกษตรกรรายละ 1,000 บาท ในการนำไปซื้อปุ๋ย จะได้ไปลดต้นทุนในการผลิตของเขา ช่วยในเรื่องของการชะลอการขายในประเทศ ก็เหมือนเป็นการดูดซับซัพพลายเอาไว้ อย่าให้ขายเร็ว เพราะไม่ได้ราคา ก็มีทั้งในเรื่องของสินเชื่อชะลอการขาย ซึ่งอันนี้มีการอนุมัติแล้วนะคะ อันนี้ก็ประมาณ 3 ล้านตัน ในเรื่องของการสนับสนุนสินเชื่อสำหรับสถาบันทางเกษตรกร ซึ่งอันนี้เนี่ย เราได้รวบรวมข้าวเปลือกเพื่อจำหน่าย แล้วก็เพื่อการแปรรูปเนี่ย โดยที่ให้ดอกเบี้ยที่ 3.5% ต่อปีนะคะ อันนี้ก็เป็นสิ่งที่เรากำลังทำอยู่ แล้วก็มีงบประมาณรองรับอยู่แล้ว แล้วก็เรื่องของการเสริมสภาพคล่องของผู้ประกอบการ อันนี้เดี๋ยวท่านรองนายกมาพูดต่อ และก็ในเรื่องของมาตรการการช่วยเหลือเกษตรกร ซึ่งอันนี้เราช่วยรายละ 1,000 บาทเหมือนกัน ปัจจุบันนี้ก็มีความตั้งใจว่าจะทำอยู่ที่ 4.63 ล้านครัวเรือน งบประมาณอนุมัติมาแล้วนะคะ นี่ก็คือเป็นการ execute ให้เกิดขึ้น อันนี้ก็คือดอกสุดท้ายในส่วนของกลุ่มเกษตรกรเนาะครับเนาะ กลุ่มแรกก็จะเป็นกลุ่มเกษตรกรคือกัน โดยเฉพาะกลุ่มเกษตรกรที่เป็นชาวนาเนาะครับเนาะ ทั้งข้าวนาปลังและก็ข้าวนาปี ได้ไร่ละพัน ได้กันเบิดแล้ว แต่ว่าของที่ยังตกหล่นก็มีเด้ เห็นคอมเมนต์มามื้อนี้ก็ว่ายังบ่ทันได้ ถ้ายังบ่ทันได้ก็ โอ้ย รอไปเรื่อยๆ เด้อ เพราะว่าเพิ่น มันอาจจะติดขัดติดซ่าหยังจักอย่างนั่นล่ะ แต่ทางที่ดีเฮาก็ไปติดตามนำเด้ เฮาจะได้ฮู้ว่ามันติดอีหยังเนาะครับเนาะ เป็นเพราะอีหยังน่ะแน่ เพื่อเฮาบ่ได้เซ็นแน่หยังแน่ แม่นบ่ เฮาก็จะได้เซ็นได้หยังเนาะครับเนาะ ไปติดตามไว้ก็ดี ในส่วนของเงินไร่ละพันเฮานั่น แต่ของพ่อใหญ่กานต์บ่มีแล้ว เบิด ติดในบัญชีหั่น เอาไว้ให้เพิ่นหักค่าบริการ บางคนก็บ่เหลือจักบาทแล้ว ก็บ่ว่าแล้วเงินเนาะครับเนาะ ใช้เป็นกะด้อ บ่ว่าไผดอก ใช้เป็นเบิดซุคน และก็ดอกที่สองก็จะเป็นคนละครึ่ง อันนี้นี่เป็นคนไทย เป็นคนไทยที่ได้มีสิทธิ์ตั้งแต่อายุ 16 ปีขึ้นไป 16 ปีบริบูรณ์ขึ้นไปเนาะครับเนาะ อันนี้ก็จะได้คนละครึ่งกันถ้วนหน้าอยู่ โดยเฉพาะบัตรสวัสดิการแห่งรัฐนี่ได้ก่อนหมู่อะ แต่ว่าแปลกอยู่อย่างนี่ คนที่ถือบัตรสวัสดิการแห่งรัฐนี่ อีหยังก็ได้ก่อนหมู่ เบิด อีหยังก็บัตรพลัง อีหยังก็คนจน คนจน คนจนบัดแท้ก็บักหลายหนึ่งบัดนี้ ได้ก่อนหมู่เบิดบัดนี้ โอ้ย ก็คือจะเป็นคนไทยนำกันอยู่ซื่อๆ มีสิทธิ์เป็นคนจนนี่ได้ก่อนหมู่พุ้นเด้ เงิน 10,000 ก็ได้ก่อนหมู่ ได้ก่อนหมู่แล้วยังบ่พอเด้ คนอื่นบ่ได้นี่แหละ ที่จริงมาน่าจะตัดออกไปเลยนะ พ่อใหญ่กานต์เว้าซื่อๆ เด้อ อย่าไปซังพ่อใหญ่กานต์เด้อ ก็ให้ได้เบิดซุคนนั่นน่ะ เว้าถึงที่เป็นคนไทยนี่น่าจะคิกออฟจ่ายพร้อมกันเบิดนั่นนะ บ่ต้องไปเลือกชั้นวรรณะ บ่ต้องไปเลือกว่าเป็นคนจนถือบัตรสวัสดิการแห่งรัฐ หรือว่าเป็นคนจั่งซั้นจั่งซี้ คิกออฟพร้อมเดียวกันเบิดบ่ได้บ่นั่นนะ คือจะให้ยุ่งยาก จะให้รอเฮ็ดหยังเนาะครับเนาะ อันนี้คนละครึ่ง พ่อใหญ่กานต์ว่า ในส่วนของอีกดอกสุดท้ายก็คือคุณสุภจี รัฐมนตรีว่าการกระทรวงพาณิชย์ มีแนวทางในส่วนของจะซอยค่าลดต้นทุนให้กับเกษตรกรนั่นแหละ กลุ่มเกษตรกรเนาะครับเนาะ ก็คือซอยค่าปุ๋ยครึ่ง ซอยค่าปุ๋ย 1,000 บาท แต่ว่า 1,000 บาทนี่จะโอนเข้าบัญชีเกษตรกรเลยบ่ หรือว่าจะเอาเป็นปุ๋ยมาให้บ่ ก็ยังบ่ฮู้เด้นี่ ยังบ่ทันฮู้เนาะครับเนาะ แต่ว่าพ่อใหญ่กานต์ว่า น่าจะ ถ้าเพิ่นซอย 1,000 บาทนี่ ก็น่าจะโอนเข้าบัญชีหั่นล่ะ อันนี้พ่อใหญ่กานต์ว่าเด้ แต่ข้อมูลรายละเอียดปลีกย่อยยังบ่ทันเห็นเด้ อันนี้แถลงในสภาซื่อๆ แถลงต่อสภา แต่ว่าการขับเคลื่อนก็น่าจะเร็วๆ นี้น่าจะฮู้ผลว่าแนวทางหรือว่านโยบายนี่ จะเป็นจั่งใดเนาะครับเนาะ แนวทางหรือว่านโยบายที่ออกมาแท้ๆ จะเป็นจั่งใด เอา ภาวนาให้ได้กันเบิดซุคนนั่นล่ะเนาะครับเนาะ โดยเฉพาะกลุ่มเกษตรนี่ โอ้ย ปุ๋ยมันแพงตั๊วเนาะ ปุ๋ยมันแพง ถ้าปุ๋ยราคาถูกๆ ก็บ่ว่าดอก อันนี้ปุ๋ยมันแพงโพด กระสอบละเป็นพันน่ะ เออ กระสอบหนึ่งเป็นพันน่ะ พันหนึ่งบ่อยู่ในพันเตินพุ้นเด้พี่น้อง พ่อใหญ่การซื้อปุ๋ยรับรวงปุ๋ยหมากเลยพันเตินพุ้นน่ะ บางคนก็จนได้หันไปใส่ปุ๋ยถูกบัดนี้ แล้วว่าพ่อใหญ่การ โอ้ย ปุ๋ยมันแพงหลาย พ่อใหญ่การหันไปใส่ปุ๋ยยูเรียแล้วเนาะครับเนาะ เอารับรวง ผิวบางๆ เอา ปุ๋ยรับรวง เขียวปืดอยู่หั่นอยู่ก็มี ข้าวก็กำลังจะถอก จักสิแม่นจะตายขาวหรือว่ามันจะได้ใบหรือว่าจะได้งวงบ่ฮู้ล่ะ รอเบิ่งซะก่อนนี่ เขาเจ้าดอพร้อมเด้ เอ้ย เขียวปื้อๆ อยู่หั่นแล้ว ข้าวพ่อใหญ่การน่ะ พุ้นนาโคกพุ้น อันนี้บ่แม่นนานี่ อันนี้มันเป็นนาปากทางเนาะครับเนาะ นาพ่อลุงเพิ่น นี่ข้าวมันถอกละ ของพ่อใหญ่การก็ถอกพุ้นถอกพี้ ข้าว กข 15 เขาเจ้าดอ กข 15 เนี่ย อันนี้ก็ถือว่าเป็นความโชคดีนะครับเนาะ ในส่วนของประชาชนคนไทย โดยเฉพาะกลุ่มเกษตรกร หรือว่ากลุ่มชาวนา ได้โชคดีได้สามดอกพุ้นเด้ ได้สามดอกพุ้นนะ ก็ถือว่าเป็นความโชคดีสามชั้นพุ้นละเนาะครับเนาะ เอา จั่งใดก็เอาใจซ่อยพี่น้องเกษตรกรชาวนา รอราคาข้าวนาปีเฮาว่ามันจะไปฮอดไส แต่ว่าในส่วนของท่านสุภจีรัฐมนตรีว่าการกระทรวงพาณิชย์นี่ เพิ่นว่าเพิ่นจะผลักดันเด้พี่น้อง เพิ่นว่าเพิ่นจะผลักดันข้าวนาปีเฮาเด้ ให้ได้ราคาสูงนะ มารอลุ้นรอเบิ่งก่อน แต่ว่ามันมีโครงการที่รองรับอยู่แล้ว ก็คือชะลอการขายข้าว มันมีโครงการรออยู่แล้ว ก็คือโครงการชะลอการขายข้าวเนาะครับเนาะ เพราะฉะนั้นแล้วก็ถ้ามันถูกหลายก็บ่ต้องขาย เอาเก็บไว้ซะก่อนเด้อ เอาเก็บไว้ซะก่อน เอาเก็บไว้ซะก่อน วัดเล้าวัดหยังก็ได้เงินอยู่พี่น้อง ตันละ 1,500 อยู่ วัดเล้าเนาะครับเนาะ เอา คลิปหน้าพบกันใหม่ คลิปนี้สวัสดีครับ